1 కిలో నిమ్మ 200 అంటే నమ్మగలరా? ఏపీలో ఇప్పుడు ఇది నిజం. ఆపిల్ ధరలకు పోటీగా నిమ్మకాయలు మారిపోయాయి. రాష్ట్ర వ్యాప్తంగా ధరలు ఒక్కసారిగా పెరిగిపోయాయి. అమరావతి సమాచారం ప్రకారం నెల్లూరు జిల్లా గూడూరు మార్కెట్లో నిమ్మ ధరలు రికార్డు స్థాయిలోకి చేరింది. ఇవాళ 50 కేజీల నిమ్మ బస్తా ధర ఏకంగా రూపాయలు 10,000 వరకు పలికింది. గత వారం రోజుల్లో కేజీ 130 నుంచి 150 మధ్య ఉండగా ఇప్పుడు రూపాయలు 200లకు పెరిగింది. దిగుబడి తగ్గిపోవడం, ఎండలు ఎక్కువగా ఉండటంతో ప్రజల నిమ్మరసం ఎక్కువగా వినియోగించడం వల్ల డిమాండ్ భారీగా పెరిగిందని వ్యాపారులు చెబుతున్నారు. ఇలా కొనసాగితే మరింత ధరలు పెరిగే అవకాశం ఉందని అంచనా. ఇలాంటి తాజా అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ.